ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ขอเจริญสุขเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อาทิเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของญาติธรรม ตี้ได้เข้ามาชมมาฟัง แล้วก็กดแชร์กดไลก์ ส่วนเฟซบุ๊กของวัดวังสิงห์คำวันนี้ก็เนื่องจากได้เอาโทรศัพท์ไปถอดเสียงบันทึก ยังบ่เสร็จ วันนี้ตางเฟซของวัดวังสิงห์คำก็ยกยอดไปตี้วัดฝายหิน ก็ปะกั๋นวันนี้ อากาศยามเจ๊าก็หมอกอุ่นๆ บนต๊องฟ้าก็เปล่งใสไว้เยียะ แต่บางตี้บางแห่งก็คงจะมืดครึ้ม สภาวะอากาศเข้าสู่หน้าฝน เดือน 8 เดือน 9 เข้ามานี่ละ ก็ช่วงนี้สภาวะอากาศก็หื้อติดต๋ามฮับฟังตางราชก๋านกรมอุตุเปิ้นพยากรณ์ บางตี้ก็จะมีฟ้ามีฝน บางตี้ก็อาจจะมีลมมีบ่าเห็บ ฟ้าแมบฟ้าฮ้องหมู่นี้ เปื้อก็จะได้ระมัดระวังกั๋นตวย ตื่นมาแล้วก็ทำกิจวัตรส่วนตั๋ว แล้วก็เตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ เปื้อตี้จะประพฤติกิจภาระหน้าตี้แต่ละท่านแต่ละคน จะออกบ้านออกจอง จะไปหั้นไปนี่ ไปกิจก๋านใดๆ ก็จะไปละเน่อ เตื๋อนด้วยความหวังดี ด้วยความเป๋นห่วง นั่นก็คือจะไปละไปลืมหน้ากาก จะไปละไปลืมเจลล้างมือ หรือแอลกอฮอล์ พกติดตั๋วไปตวย แล้วก็มีสติเวลาไปอยู่ตี้คนหลวงคนหลาย เพราะว่าติดต๋ามข่าวสารช่วงนี้ ก็โดยเฉพาะโรคระบาดก็ลุกลามเข้าไปทั่วทุกหัวระแหง บ่เว้นบ่ไว้ แม้กระทั่งในคุกในคอก เป๋นสถานตี้กักกั๋นผู้กระทำความผิด ก็ยังติดกั๋นจะเป๋นร้อยเป๋นปันนะ เนี่ย น่าเป๋นห่วง นับประสาหยัง เฮาต้านตังหลายอยู่บ้านอยู่จอง กักตั๋ว 14 วัน อันนี้เปิ้นกักตั๋วอยู่หั้นเนี่ยเป๋น บางคนก็หลายปี๋ดีดัก หัว ไปอยู่ตวยกั๋นหั้น ก็ยังติด ถ้าได้ติดก็ลามกั๋นไป วันๆ ก็บึดก็ไปตังกาด บึดก็ไปตังร้าน บึดก็ไปตังนั้นตังนี้ โอ้ ก็คือระมัดระวังป้องกั๋นไป แต่จะใดก็ต๋าม อย่างตี้ได้บอก ก็จะไปวิตกกังวลจ๋นเกินไปเน่อ เฮาป้องกั๋นตั๋วเฮาตวย ก็ด้วยความเป๋นห่วงเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของจันตะกุมารจาดก ต๋อนสุดท้าย ต๋อนอวสาน ว่าเรื่องราวจะเป๋นจาใด แล้วก็กระเดี่ยวเฮาก้อยไปอู้กั๋นต๊ายรายก๋าน มีเรื่องราวอันใดจะอู้จ๋าประสาหน้าไมค์ ต้านผู้ใดมีข้อคิดมีอันใด หรือใค่หื้อก๋ำลังใจ๋ตุ๊ลุงก็แถมสักบึด 4-5 นาที เหมาะปอเหมาะปอควรดังตี้เฮาได้ปฏิบัติกั๋นมา ก็ก้อยอู้จ๋าประสาหน้าไมค์กั๋น ต๋อนนี้ก็มาฟังน้ำฟังธรรมกั๋นก่อนเนาะ แต่ว่าได้เตสน์เตสนามาเถิงยังต๋อนตี้ องค์อมรินทร์พระอินทร์เจ้าฟ้า เสด็จจากสรวงสวรรค์ลงมาเปื้อผายโผด หื้อกับโพธิสัตว์เจ้าจันตะกุมารและญาติกา บ่หื้อได้ฮับความเดือดร้อน หื้อคลายจากความเดือดร้อน หลังจากตี้ป้อพญาเจ้าเมืองจะสั่งหื้อปู๋จายัน อู้ง่ายๆ ก็คือฆ่าเพื่อปู๋จายัน โดยมีกันดหารพราหมณ์เป๋นผู้ตี้ยุยงปลุกปั่นต่างๆ จ๋นบัดนี้พอหันองค์อมรินทร์พระอินทร์เจ้าฟ้า ถือค้อนถือไฟมา ก็เกิดความกั๋ว เลยสั่งยกเลิกปลดปล่อยหมด ย้อนไปเถิงยังปู่พราหมณ์กันดหารพราหมณ์ปุโรหิต ก็ถูกรุมประชาทัณฑ์คนละตุ๊บสองตุ๊บ เรียบร้อย วันนี้ก็มาฟังกั๋นต่อว่าหลังจากตี้กันดหารพราหมณ์ก็ต๋าย แล้วก็ก๋านประกอบพิธีกรรมปู๋จายันก็ยกเลิกไป โพธิสัตว์เจ้าและญาติปี้น้องข้าทาสเจ้าบริพารได้รับก๋านปลดป่อย ก็เรื่องราวจะเป๋นจาใด เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องจันตะกุมารจาดก อันเป๋นพระชาติตี้เจ็ดในทศชาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเป๋นต๋อนอวสาน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ตี้ได้ปากั๋นอยู่ถ้าดาฟัง ยังรัสธรรมเตสนา จันตะกุมารจาดกลำดับมา แถมแล้วเล่าเถิงต๋อนตี้ 10 อวสานเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ้าดาฟัง ต่อไปปายหน้านี้แลนา โสโห ธัมเมนะ รัจจัง กาเรตวา อันว่าจันตะกุมารหนุ่มเนา หน่อพระเจ้าทรงญาณบุญสมปานหนองน้าว ก็ได้มาเป๋นเต๊าผาปาลา บ่ได้ลาสาประมาท บ่ละขาดกองดี ทศธรรมมี 10 สิ่ง ปฏิบัติยิ่งจุประก๋าน จุมเสนาหารอำมาตย์ประชาราษฎร์หลวงหลาย ตังญิงจายน้อยใหญ่ ผับเสี้ยงไขว้ราชธานี ก็ปฏิบัติดีค่ำเจ๊า โตยต๋ามเต๊าเจ้าภูธร ผับนครใหญ่กว้าง ใผบ่อ้างเบียนภัย โจรมารภัยหายขาด ขุมอุบาทว์หายโหน เคราะห์กังวลฮ้อนไหม้ บ่มีใก้ต่อปาน เสิกใจ๋หารต่างเตศ บ่มาสู่เขตราชธานี บัวระมวลดีจุสิ่ง จ๊างม้ามิ่งงัวควาย ป้อก๊าหลายละลาด บ่ฮู้ขาดบางต๋า ตังวัตถาแผ่นผ้า และเครื่องงาอลังก๋าน โภชนะอาหาร ลูกไม้มีพร้อมไขว้เหลือหลาย คนญิงจายไพร่ไต บ่ว่าใก้และไก๋ อยู่สำราญใจ๋ค่ำเจ๊า บ่ฮู้หม่นเศร้าหมองขี ก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์บุญกว้าง ได้มาเป๋นเจ้าจ๊างผาปลา บ่ลาสาประมาท บ่เว้นขาดทศราชธรรม เมินนานำแต่เล่าเถิงแก่เฒ่าชรา ก๋านมรณากล้าพรากต๋ายละจากเมืองคน ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตุสิดา ก็มีหั้นแลนา สัตถา อันว่าพระสัพพัญญูต๋นเป๋นครูแก่โลก ดับทุกข์โศกหมองผาน ก๋านไขจันทกุมารจาติเก่า ตั้งแต่เก๊าเถิงปาย หื้อภิกขุหลายน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี พระมุนีต๋นผ่านแผ้ว ซ้ำไขขะอุบแก้วเตสนา ว่าภิกขเว ดูรา ภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ อันเตวทัตหาญใจ๋หยาบปองขนาบตั๋วเฮา บาปบ่เบาจ่องก้อง ลงสู่ห้องอเวจี เสวยตุ๊กข์ขีล้ำตี้ บ่ใจ้มีจาตินี้บัดเดียว ปางเมื่อเฮาเตียวโลกกว้าง พงก่อสร้างสมปาน เกิดเป๋นจันทกุมารหนุ่มเนา ลูกเต้าเจ้าเอกราชา เตวทัตปราณีเล่า เกิดมาเป๋นพราหมณ์เฒ่าปโรหิตา มีตัณหาฮึกหยาบ ก็ปองขนาบตั๋วเฮา บาปบ่เบานักใหญ่ ก็ได้ไล่ตวยตัน หื้อตั๋วมันมูบมู ก้มหน้าสู่อเวจี เสวยตุ๊กข์ขีมาดไหม้ เป๋นดั่งได้เตสนา ลำดับมาแต่ต้นติดสืบสนเถิงป๋าย หื้อต้านตังหลายมวลหมู่ได้พร่ำฮู้ต๋ามมีบัดนี้แลนา สัตถา จาตะกัง สะโมทาเนสิ สัตถา อันว่าพระสัพพัญญูพระพุทธเจ้าจักจักจาติเก่าปางหลัง มาเตียมยังจาตินี้หื้อเสี้ยงตี้ สังกาจึงกล่าวโอสานะกถาสุดซอย บทบาทถ้อยสุดปลาย ว่า ตถา กันทหาระพราหมโณ อิธานิ เตวทัตโต ดังนี้เป๋นต้น ภิกขเว ดูรา ภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า อันว่าปโรหิตเก๊า กันทหาระพราหมณ์ โลภะหลามมักบาป ใจ๋กล้าหยาบปาลาตะตา ในกาละนั้นไส้ คือหากมาได้เตวทัตเหน อิธานิ ในกาละบัดนี้แลนา ตะตา โคตะมี อิธานิ มหามายา อันว่านางโคตมียศใหญ่ แม่เจ้าหน่อไทยจันทกุมาร ตะตา ในกาละนั้นไส้ คือหากมาได้ นางสะหลีมหามายา แม่แห่งพระตถาคตะ อิธานิ ในกาละบัดนี้แลนา อันว่านางจันตาเตวี ในกาละนั้นไส้ คือหากมาได้นางยโสธรา แม่แห่งเจ้าราหุลเถร ได้กาละบัดนี้แลนา อันว่านางเสลากุมารีหน่อเนา นางน้องแห่งเจ้าจันทกุมาร ได้กาละนั้นไส้ คือหากมาได้นางอุปราวัณณาเถรี ในกาละบัดนี้แลนา วสุรกุมาโร อานันโท อันว่าวสุรกุมาร ในกาละนั้นไส้ คือหากมาได้มหาอานันทเถระ ในกาละบัดนี้แลนา อันว่าภัททะเสนกุมาร ในกาละนั้นไส้ คือหากมาได้มหาโมคคัลลานเถร ในกาละบัดนี้แลนา อันว่าสุริยกุมาร ในกาละนั้นไส้ คือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แลนา สักโก อนุรุทโธ อันว่าพญาอินทร์เจ้าฟ้าผาบแหล่งลาภ สองสวรรค์เสด็จมาปันด่วนเฮา จ้วยเจ้าหน่อเต้าจันทกุมาร ในกาละนั้นไส้ คือหากมาได้มหาอนุรุทธเถระ ในกาละบัดนี้แลนา เสสาปริสา ส่วนเสนาอำมาตย์ปัจจราชยิ่งใจ๋ มีหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรมบุญนั้นนำมาไขว้ คือหากมาได้ภิกขุและภิกขุณี อุปาสกะอุปาสิกาแห่งพระตถาคตะ ในกาละบัดนี้แลนา จันทกุมารโร อะหะเมวะ โลกนาโถ อันว่าจันทกุมารหนุ่มเนา ได้เป๋นเจ้าผาบปาราในรัฐาเมืองกว้าง บำเพ็งสร้างปารมีปฏิบัติดี ข้าเจ้าต๋ามแบบเบากองธรรม จุ่งจักนำไพรราชบ่หื้อประมาทลาสา ในกาละนั้นไส้ คือหากมาได้พระตถาคตาต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภวันตา อิมัง จาตกัง จาตมัง ทะเลทะ จุมศรัทธาหนุ่มเฒ่า ได้ฟังตั้งแต่เก๊าเถิงปลาย จุ่งกดหมายใส่จื้อ ใส่ใจ๋จ๋ำจื้อไว้ในต๋น ย่อมเป๋นมงคลผาเสริฐ เป๋นบุญเลิศเจียงคาน เหตุจันทกุมารนี้เล่า นักปราชญ์เจ้าอาจ๋ารย์ สืบมานานหลายหลาก จาดกถ้วนเจ็ดหากเป๋นหมาย ในจาดกหลายสิบจาติ บ่ได้ขาดเตียมมา เตมิยะนั้นมาเป๋นเก๊า เวสสันตระเล่าเป๋นไป ผู้มีผญาภายฉลาด ฟังยังสิบจาติเดิมมา แห่งพระพุทธาปิ่นเกล้า ตั้งแต่เก๊าเถิงปลาย ย่อมได้อานิสงส์หลาย มากกว้างบ่อาจอ้างสังขยา ฟังแล้วพิจารณาใจ๋ใส่ แกะก้อนไก๊เอาใน เอาเป๋นโกมไฟไม้ไต่ส่องตางไต่ ผายพันก็จักปาน ได้ไปรอดเวียงแก้วยอด มหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จ๋าฮ้องเหตุจันตกุมาร ผูกถ้วน 10 อวสาน ก็บังคมสมเร็จเสด็จ สาธุ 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 ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ตลอดจ๋นสาธุชนญาติโยมป้อออกแม่ออกตังหลาย ก็ได้สดับฮับฟังยังพระสัทธรรมเตสนาเรื่องจันตกุมารจาดก ตี้ได้น้อมนำมาเตสน์เตสนาหื้อกับทุกท่านได้ฮับฟังกั๋นในยามเจ๊าเป๋นประจ๋ำ มาจ๋นเถิงบัดนี้ก็ได้เถิงผูกสุดท้าย จบอวสานลงปริปูรณังเป๋นตี้เรียบร้อย ก็หวังว่าสาระคติข้อคิดเรื่องราวต่างๆ ในจันตกุมาร อันเป๋นพระจาติตี้เจ็ดใน 10 จาติขององค์พระผู้มีพระภาคเจ้า ก็จะได้ข้อคิดสาระต่างๆ น้อมนำไปคิดพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน คติธรรมะในเรื่องนี้ ญาติโยมตังหลาย ก๋านอาฆาต ก๋านจองเวร ย่อมหื้อตุ๊กข์นั้นปิ๊กคืนมาใส่ตั๋วเก่า เหมือนอย่างกันดหารพราหมณ์ ซึ่งก็เป๋นอย่างตี้สรุปธรรมในอดีตจาติ ก็คือเตวทัต แล้วก็มาเถิงจาตินี้มาเป๋นกันดหารพราหมณ์แหม ปิ๊กมาก็มาเป๋นเทวทัต คือจะเป๋นกู้อาฆาตพยาบาทจองกรรมจองเวรกับพระผู้มีพระภาคเจ้ามา อย่างตี้เฮาได้เกยได้ยิน ตี้ครูบาอาจ๋ารย์เปิ้นก็นำมาเล่าประวัติต่างๆ หื้อฟัง พระเทวทัตนี่ผูกอาฆาตพยาบาทพระผู้มีพระภาคเจ้า โดยก๋านตี้ต๋อนนั้นตี้เปิ้นไปแลก ไปไถ่ซื้อถาดทองคำนั่นน่ะ ตี้เกยนำมาเล่าหื้อฟัง ฮู้ แต่ว่าบ่กล้าเอาเตื้อ รอสักระยะ ปรากฏว่าพระผู้มีพระภาคมาปะใส่ถาดทองคำ เปิ้นฮู้ เปิ้นก็เลยบอกความจริงหื้อ แล้วก็เจ้าของถาดบอกว่าเถิงแม้จะเป๋นเต้าใดก็ยอมหื้อ เอาซื้อต่างขายหื้อ ปรากฏว่าเปื้อเทวทัตปิ๊กมา เปิ้นเอาไปจดเหียก่อน ก็ผูกอาฆาตพยาบาท ก้มลงกำขี้ทรายขึ้นมานึ่งกำนึ่งว่า สูมาเต๊อะ ถ้าเป๋นภาษาบ้านเฮา ภาษาถิ่น ภาษากำเมืองเฮา ก็ด้วยความโขดเนาะ ลืมคิง ลืมตั๋วหมด มึง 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 ไอ้เนาะ กูขอผูกขาดอาฆาตพยาบาทมึงตลอดไปเต้าเม็ดหินเม็ดทรายตี้กูกำนี่เน่อ เห็น แล้วต้านตังหลายลองผ่อลอ ก๋ำมือนึ่งอะ มันจะมีกี่เม็ด มันจะกี่จาติ ดังนั้นก็จึงผูกกรรมกระตำเวรกั๋นมาจ๋นกระทั่งมาเป๋นพราหมณ์ พอลาภสักการะบ่มี เกิดความโขดความเกลียด ใส่ใค่ใส่ความอาฆาตพยาบาทกั๋นแหม อันเนี้ย ก๋านจองเวรจองกรรมน่ะ มันบ่ดี เปิ้นจึงขออโหสิกรรมซึ่งกั๋นและกั๋น บ่ถ้าไปผูกกรรมกระตำเวรหยังกั๋นเน่อ อยู่ตวยกั๋นอย่างเฮามาเกิดจาติเนี้ย ก็เป๋นบุญเป๋นกุศลของเฮาละ อันใดตี้มันผ่านไปก็ผ่านไปเหีย บ่ต้องเก็บมากึ๊ดมาคิดในใจ๋ เพราะมันบ่มีอะหยังตี้จะดีขึ้น เหตุก๋ารณ์ตังหน้าตี้ยังบ่เกิดก็ยังบ่ต้องไปคิดเถิงมันเตื้อ ทำวันนี้ปัจจุบันนี้หื้อดีตี้สุด โดยก๋านมีศีลมีธรรม แล้วก็แหมอย่างนึ่ง จะไปหลงใหลในทรัพย์สิน จะไปหลงใหลความสุขของคนอื่น หันเปิ้นมีจะไปใค่ได้ หันเปิ้นขี้ไร้จะไปดูแควน อย่างกษัตริย์ ก็ไปหัน ไปแค่ไปฝันหันบ่ดาย ไปฝันหันบ่ดาย ก็ไปหลงข้างใค่ล่ะ ยังบ่ตันได้ฮู้ได้หันว่าจะแต๊บ่แต๊ก็บ่ฮู้ พอหลงปิ๊กมาซะไปเข้าตางเปิ้นสุเปิ้นซุยแหมนะ อันเนี้ยสุดท้ายมาก็ต้องมาทนตุ๊กข์ระกำลำบากตุ๊กข์ใจ๋ ผลสุดท้ายก็เข้าตำนองหื้อตั๋วเก่าตุ๊กอกตุ๊กใจ๋ และโดยเฉพาะกันดหารพราหมณ์ สุดท้ายตั๋วเก่าก็ต้องต๋ายนะ บ่ใจ้ว่าจะได้ดิบได้ดีหยังสักอย่าง เข้าตำนองตี้เปิ้นว่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ใส่ใค่ใส่ความยุยงปลุกปั่น จะหื้อเปิ้นฆ่าลูกฆ่าเต้าเปิ้นอย่างเดียว สุดท้ายตั๋วเองต๋าย ฉะนั้นญาติโยมตังหลายอยู่ตวยกั๋นไปจะเอี้ย บุญของเฮาแล้วตี้เฮาได้มาเกิดปบปะพระพุทธศาสนา ผ่อต่างประเทศ ผ่อบ้านอื่นเมืองอื่นเปิ้นเดือดร้อน บ้านเฮาเมืองเฮาตี้เฮาได้มาเกิดภายใต้ร่มบรมโพธิสมภารของพระเจ้าอยู่หัว ได้มาปบมาปะกับสถาบันเสาหลัก อันมีชาติศาสนา หรือว่าชาติพระพุทธศาสนา ซึ่งแล้วก็องค์พระมหากษัตริย์เจ้าเป๋นเสาหลัก ก็เป๋นบุญของเฮาละ เฮาได้สร้างบุญมาแค่ไหน เฮาเกิดมาปบมาปะ ก็จงภูมิใจ๋ในสิ่งตี้ตั๋วมีตั๋วได้ บ่ต้องไปโลภโมโทสัน โลภปานใด สุดท้ายก็ไม่มีใครเอาไปได้ บางคนหาตั๋วเป๋นเกลียว จักกิ๋นก็กั๋วผลาญ จักตานก็กั๋วเสี้ยง อันนี้ก็ของกู ผิกหน่อย เพาะหน่อย ก็ยึดมั่นถือมั่น สุดท้ายบ่ได้หยังสักอย่าง ยิ่งอย่างตี้เกยบอก สถานก๋ารณ์อย่างปัจจุบันเนี้ย เป๋นธรรมะเตื๋อนใจ๋เฮาได้เป๋นอย่างดียิ่ง ญาติโยมตังหลาย เศรษฐี มหาเศรษฐี ป้อก๊าคหบดี ยาจก วณิพก ขอตาน เอาวิกฤตอันเนี้ย สัจธรรมเกิดขึ้น ถ้าเฮามองเป๋นสัจธรรมความต๋าย ใผมีเงินล้นฟ้า ก็ยาบ่ได้ จ้วยบ่ได้ ซ้ำป๋ายปอลองผ่อ ถ้าไปเจอใส่เป๋นโควิดเป๋น โอ้ ปี้อ้ายโควิด ข้ามีเงินนี่ 100 ล้านเน่อ ขอบ่ต้องมาหาข้าเน่อ มันก็บ่ได้ หรือสิ้นบุญจากโรคนี่ น้องผ่อ ปี้ก็บ่หัน น้องก็บ่ได้ บ่ตันได้แบ่งได้สรรหยังสักอย่าง ไปคนเดียวเปลี่ยวเอกา ฮักปานใด ใผก็ไปตวยเฮาบ่ได้ เพราะฉะนั้นจงยึดมั่นถือมั่นเอาพระรัตนตรัย คุณป้อคุณแม่เน่อ เป๋นสรณะตี้เปิ้ง บ่ต้องไปโลภโมโตสัน บ่ต้องไปอิจฉาแขวนวลใผ เฮามีจาใดก็อยู่กั๋นไปต๋ามนั้น อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น หมั่นจ๋ำศีลกิ๋นตานไป เว้นจากชั่วประพฤติดี จิตใจ๋เบิกบานด้วยศีลด้วยธรรม หมั่นไหว้พระนบธรรม สร้างแต่กุศลคุณงามความดี เนี่ย เฮาก็จะมีความสุข บุญกุศลเกิดขึ้น เข้าหาตี้ไหน คนมีบุญศีลธรรม มีบุญมีศีลมีธรรมเนี่ยหอมตลอด บ่ต้องไปใจ๊สบู่ บ่ต้องไปใจ๊น้ำหอมหยัง ก้าหันบ่ได้ก็ตึงปีติยินดี คนมีบุญ ก็อย่างตี้เกยบอกเกยกล่าวเข้าไป คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อนเฮานะ ลองผ่อเต๊อะ ตี้เปิ้นหมั่นมาวัดมาวา เปิ้นมีศีลมีธรรมนะ ผิวพรรณวรรณะก็เปล่งปลั่งสดใส ไปตี้ไหนก็มีคนเคารพนับถือ ตรงกั๋นข้าม เฮาสร้างบุญสร้างอกุศล จองกรรมจองเวรอาฆาตพยาบาทกั๋น บ่ฮู้จักจบจักสิ้น ก็มีแต่คนตี้รังเกียจเดียดฉัน บ่มีใผตี้อยากจะคบค้าสมาคม เพราะฉะนั้นจันตกุมารจาดก ตี้เกล้ากระผมอาตมาภาพตุ๊ลุง ได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังในวันนี้ ก็หวังว่าคงจะได้สาระคติข้อคิดเนาะ กับศรัทธานาบุญ บ่ต้องไปจองกรรมจองเวรกั๋นเนาะ อยู่ตวยกั๋นไป บ่เมินก็ต๋ายจากกั๋นไป แล้วจองหื้อตึก บ่ฆ่ามันก็ตึงต๋าย บ่จองมันก็ตึงต๋าย บ่ใจ้ว่ามันจะอยู่ก้ำฟ้า บ่เปิ้นก็เฮา บ่เฮาก็เปิ้น วันใดวันนึ่งก็ต้องปัดต้องพรากต้องจากกั๋นไป เพราะฉะนั้นก็สร้างบุญกุศลเข้าไว้ บุญกุศลต้านเนาะ ตี้จะติดต๋ามเฮาไปในยุคนี้ ลูกหลานก็บ่ไปตวยเฮา ญาติปี้น้องก็ตึงบ่ไปตวยเฮา อย่างตี้เกยบอกเกยเล่าหื้อฟัง ครูบาอาจ๋ารย์ก็เกยบอกเตือนเฮาตังหลายเสมอ มีก้าบุญก้าบาป มาจาใดเฮาก็ไปจานั้นน่ะ อันสิ่งตี้มันมีในนี้ก็คือเป๋นของนอกก๋าย ตี้เฮามันได้มาปบมาปะ เป๋นบุญในอดีตชาติ เฮาก็สร้างกั๋นไป ก็ขอฝากไว้กับสาธุชนญาติโยมตังหลายในวันนี้ตวยเนาะ วันนี้เวลาก็ยังปอมีอยู่ เสียงก็ อากาศยามเจ๊ามันจะเป๋นอย่างเงี้ย อะแฮม อะแฮมอยู่อะ ก็ต้องขอสุมาเนาะ เสียงรบกวน ก็ก่อนตี้เฮาจะได้อู้ได้จ๋าประสานหน้าไมค์ ก็ขออนุโมทนาบุญกับสาธุชนญาติโยมแหมกำเนาะ โดยเฉพาะตางวัดวังสิงห์คำ ก็มีโครงการในการพัฒนา ซึ่งต๋อนนี้ก็ได้บูรณะปฏิสังขรณ์ เกี่ยวกับการปิดทองสารูปหลวงป้อพระเจ้าตันใจ๋ พระพุทธรูปโบราณของวัด แล้วก็พระอริยสงฆ์เจ้าแหมหลายองค์ ตลอดจ๋น ตลอดจ๋นอัน อะหยังนี่ เดี๋ยวก่อน ว่าใดป้อ ได้ฮับเรียบร้อยละ ได้ฮับเรียบร้อยละเนาะ ก่ำลังจะประกาศรายจื้อรายนามอยู่ ครับ สาธุ สาธุเนาะ อนุโมทนา ในโครงการของการบูรณะปฏิสังขรณ์ ยังพระธาตุเจ้าเจดีย์ตวย ตึงหมดตึงมวลจะใจ๊งบประมาณประมาณ 800,000 บาท เริ่มตั้งแต่บูรณะปิดทอง แล้วก็บูรณะพระธาตุ พระธาตุก็แต่เก่าเดิมทีก็ว่าจะลงสีทาสี แต่มาบัดนี้ก็ด้วยบุญบารมีของญาติโยมศรัทธาของวัดของวาตวย ก็ได้นำเรื่องปรึกษาหารือ ขอเมตตากับตางป้อเลี้ยงเปิ้น คือป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนางสุสิงห์คำ เปิ้นก็หื้ออุปการะเมตตา ร่วมบริจาคเพิ่มเติมจากเดิม แถม 200,000 บาทถ้วน แล้วก็ถ้ายังบ่ปอก็เปิ้นปณิธานไว้ จะร่วมบริจาคไปจ๋นกว่าจะแล้วเสร็จ โดยหื้อศรัทธาเฮาได้ฮ่วมกั๋นตวย ก็เบ็ดเสร็จแล้วต๋อนนี้ ก้าของป้อเลี้ยงแม่เลี้ยงเปิ้นฮอมมาก็ 600,000 กว่าบาท เกือบ 700,000 ตี้เปิ้นฮอมมา เพราะฉะนั้นในต๋อนนี้ก๋านบูรณะพระธาตุเจ้าเจดีย์ก็ได้นำเจริญปอน หื้อตางป้อเลี้ยงธนวัฒน์เปิ้นได้ฮับฮู้ฮับทราบว่าเฮาจะเปลี่ยนหุ้มตองจังโก๋ ตั้งแต่ระฆังคว่ำขึ้นไปจ๋นเถิงปลียอด จะติดเป๋นทองจังโก๋ หุ้มทองจังโก๋ แล้วก็ปิดทอง 100% ส่วนฉัตรองค์เจดีย์องค์ใหญ่ ฉัตรใหญ่ ฉัตรน้อย ฉัตรสัปปทน ก็จะเอาปิดทองใหม่หมด ซึ่งก็เป๋นนาบุญของตางวัดตี้มหาอุบาสกอุบาสิกา ได้ โดยเฉพาะอย่างตี้ได้กล่าวไปตางป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ก็ได้อุปถัมภ์บำรุงมาตลอด แล้วก็ได้รับแรงจิตแรงใจ๋แรงก๋ายจากญาติโยมศรัทธาเฮาร่วมโมทนาบุญตวยแหม คนละเล็กคนละน้อย ก็ทำหื้อก๋านพัฒนาสำริดสำเร็จไปเป๋นอย่างเป๋นอย่างเนาะ ในต๋อนนี้ ก็อนุโมทนาบุญเน่อ กับป้อวุฒิชัย แม่เตียมต๋า สมณะ บ้านคอกหมูป่า สันทราย ได้ร่วมโมทนาบุญ ตะวาละ เปิ้นโอนเข้ามาจ๋ำนวน 500 บาท ก็อนุโมทนาบุญขอบคุณตวยเน่อ แล้วก็ยังมีศรัทธานาบุญเฮาก็ฮอมกั๋นมาเรื่อยๆ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์ไป ก็ขอขอบคุณทุกท่านทุกคนตวย วันนี้ก็ขออนุญาตนำรายจื้อรายนามของศรัทธาตี้ได้ไห้ได้ฮอมมา ตั้งแต่เดิมทีเริ่มต้นเนาะ โครงก๋านปิดทองพระเจ้าลวดมาเถิงโครงก๋านบูรณะพระธาตุเจ้าเจดีย์ เริ่มต้นเดิมทีก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ บ้านวังสิงห์คำ เฮานี้ เริ่มต้นเป๋นปฐมฤกษ์ 100,000 บาท แล้วก็ได้ร่วมถวายตานในโอกาสครบรอบอายุวัฒนมงคลวันเกิดของโยมแม่เลี้ยงทัดพิชา ศรีภริยาของป้อเลี้ยงแถม วันตี้ 13 เมษา แถม 200,000 บาท แล้วก็มาวันตี้ 2 หรือว่าวันตี้ เดือนพฤษภานี่แหม เอามาร่วมทำบุญแถม 180,000 แล้วก็จะร่วมโมทนาบุญตี้ประกาศไปตะกี้แถม 200,000 ก็เป๋นทั้งหมดทั้งมวล 650,000 บาท อันนี้เฉพาะตี้เปิ้นเป๋นเริ่มเป๋นเก๊าเป๋นกั๋นหื้อเนาะ นอกนั้นก็ศรัทธานาบุญเฮาไห้ฮอมกั๋นมา อาทิเช่น คุณโยมธีรวุฒิ มากเมือง หรือน้องเบล อันนี้เริ่มตั้งแต่เริ่มแรกมาเนาะ ก็จะทยอยซ้ำเพิ่มกำ เปื้อของใผตกหล่นไป บ่ได้ไห้ได้ฮอม ก็ หรือว่าฮอมมาแล้วบ่ได้ประกาศ ก็อนุโมทนาบอกมาตวยเนาะ มีตี้เพิ่มเติมขึ้นมาตั้งแต่เริ่มแรกก็มีโยมธีรวุฒิ มากเมือง น้องเบล ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้จากเวียงป่าเป้า แม่ศรีนวล ลันจวน แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ แม่บุญปั๋น ทิพยะ แม่ปราณี พยาไคหพล แม่ดี สุขเจริญ แม่สุภา ชัยภูมิ แม่ละไม ศรีชัยปัน แม่จันทร์ปัญญา โยมวิภา โยมวิมล โยมปี้หมอมัทนา โยมนัทประคัน อำพันธ์ ร้อยตำรวจเอกเรวัต แม่จิตพิมพ์ โยมณัฐวุฒิ มโนชัย โยมขวัญ มีนกนิษฐ์ โยมนางสาวอนิชา บัญญัติ รัชตะหิรัญ โยมแม่จินดา ตะตะนัง นายอภิเดช ตะตะนัง แม่เรือนแก้ว ตะฟั่น แม่สุพัฒน์ เอี่ยมเจริญ โยมสุภาพ โยมเทียมจันทร์ ขันนา แม่จันดี วิสุทธินันท์ แม่อุทุมพร ใจกันทะ โยมบุญมี โยมวัลลภา นรัตตะ แม่แสงจันทร์ สมสลา แม่สุปราณี รูมา โยมสรวุฒิ พิชัยสวัสดิ์ โยมทองลักษณ์ พิสัยสวัสดิ์ โยมอเนก โยมมณี แม่คำแปง อาชโรธ โยมสังวาลย์ จาคำ โยมลำจวน ละออง และครอบครัว แม่สุทิน ลวน ป้อเมือง แม่ศิลา ทะโป โยมศรีออน กองเงิน ป้อหมาน แม่จันยาวิชัย แม่พันธ์ ศรีวิชัย โยมคณาพร ป๊อกคำ โยมเพ็ญศรี รักวงศ์ โยมนางสาวภัทรวดี ยาน้อย โยมแม่เพ็ญศรี สินทะนันชัย อันนี้เป๋นผู้ร่วมมาตั้งแต่ต้น เอาไว้เต้าอี้ก่อนเนาะ เดี๋ยววันต่อไปจะประกาศฟั่งทวงมาเต๊อะเน่อ ยังมีแหมเดอะอยู่ ก่ำลังได้ 30-40 คน ก็ก้อยทยอยไป ถ้ามาประกาศหมดนี่ปู้นน่ะ 9 โมงก็บ่จบ เดี๋ยวก็จะฟังไปเน่อ จะก้อยๆ ประกาศไป อันนี้ตึกนี่ก่อน เดี๋ยววันพูกก้อยว่ากั๋น เพราะว่าเวลาเฮามีน้อยก็ก้อยๆ อู้จ๋ากั๋นไปเนาะ อนุโมทนาขอบคุณตวย เอาละ วันนี้ใผจะอู้ จะเอ่ย จะจ๋า ประสานหน้าไมค์ เวลาเหลือแหมประมาณ 5-6 นาที เอาเข้ามาได้เน่อ 081 783 6540 081 783 6540 อ้าว เจริญปอน ป้อเลี้ยง ว่าจาใดเจ้านี้ ไหว้สาครับ โอ้ จะขอพระพุทธพระธรรมพระสงฆ์เป๋นป้อเป๋นแม่เนาะ จะขอสายผ้าเหลืองของต้านพระครูนะ สาธุ สาธุ บุญบารมีร่วมกั๋น ไหว้สา เน้อ ฟังอยู่ สาธุ สาธุเน้อ ครับ วันนี้ไอ้ทีเปิ้นจะมาก่อ ถ้าจะมาตะวา แกเอาวันนี้ไปน่ะ ไอ้อันเนี่ย กับวันนี้ก็เลยบ่ได้เอาไลฟ์สักกำ เอาอันนั้นไปถอดเสียงปุ้น อ๋อ ครับ ครับ มาได้ปะกั๋นว่าไงนะเด้อ ท่านอยู่ก่อครับ วันนี้อยู่ เดี๋ยวจะโทรบอกมัน เดี๋ยวเอารายการแล้วจะโทรบอกแกเน้อ ไหว้สา ครับ สาธุ สาธุ อนุโมทนา ครับ ผู้คนครับ สาธุเน้อ วันนี้อนุโมทนาเบิดโยมป้อเลี้ยงจะเข้ามาถวายปัจจัย อ้าว เจริญปอนโยมสิงห์เหนือ เด็กหญิงจันดี พร้อมพัดน่ะ แหม 1,000 บาท อ๋อ บ่หื้อเตื้อ เดี๋ยวก่อน ว่าแต่ว่าจะบอกหื้อ ลืมไป ว่า จะหื้อเอาเป๋นชุด เอา บ่เอาแล้ว ต่อแจ๊ะ บ่เถิงหมื่น บ่เถิงหมื่น ป้อเลี้ยงบอกว่าต้องเอาหมู่นี้มาเกาะบุญตวย อี้เหรอ สาธุ โอ้ มีนักล้ำก็มีปัญญาด้วยนะ บ่นัก บ่นัก ใช่ บ่มีเดี๋ยว เอาลวดแจ้งเหีย สรุปก็คือ ฉัตรบริวาร ฉัตรบริวารมันมีอยู่สี่อัน ชุดละ 8,000 บาท แต่ละมันหมื่นป๋ายนะ อันนี้เอาเฉลี่ยขึ้นลดลงมา เฉลี่ยกั๋นไป มีอยู่สี่ฉัตร แล้วก็สัพพะทนแหมสี่ตั๋ว ตั๋วละ 8,000 เอาไปเลยหนึ่งตั๋ว บ่ต้องหอมน้อยๆ นิดๆ อะ ผ่อนเอาก็ได้ ก็เดี๋ยวเสือใต้ยอมตวง หมู่นี้หมู่ร่วมบุญบารมีกับป้อเลี้ยง ป้อเลี้ยงบอกว่า เอาจ้วยกั๋น อี้เหรอ เอา โอเค ตกลง ตกลงก็ตกลง แปดกับแปด ตก เดี๋ยว บ่ตก บ่ตก จะเป๋นได้ตกละ สาธุ อนุโมทนากับแม่เน้อ เจ้า เจ้า สาธุ บุญฮักษาหื้อเป๋นยอดแก้วยอดฉัตรเน้อ เจ้า เจ้า สาธุ สาธุ อ้าว เจริญปอน แม่ศรีนวล เจ้าตะเปิ้นก่อ ฮัลโหล เจ้าตะเปิ้นก่อ อนุโมทนาตวยก่ะ อัน แต่ว่าแม่โอนสตางค์ไปน่ะ สมทบตวย 200 เน้อ เอาเพิ่มเติม เผื่อชาติหน้าจะได้เกิดเป๋นเศรษฐีอย่างเปิ้นพ่องเนาะ ฮะ เผื่อชาติหน้าจะได้เป๋นเศรษฐีอย่างเปิ้นพ่องเนาะ อันตี้เปิ้นหอม นี่ตี้เปิ้นหอมเป๋นละ อันเปิ้นหอมเป๋นล้านเป๋นแสน อภิมหาเศรษฐีเนาะ เจ้า ขอได้เกิดใก้ๆ เปิ้นเต๊อะเนาะ สาธุ บุญมาฮักษาเนาะแม่เน้อ เจ้า แม่โอนหื้อตะวาแล้วเนาะ สาธุ สาธุ แม่ศรีนวล ลันจวน 200 มาละ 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 เสือใต้ เสือใต้ว่าจาใด ได้ยินก่อ เปิ้นว่าแต่เกี้ย เจ้า เอาก็บ่เอา บ่ต้องอธิบายละ ต้องเอา สิงห์เหนือเอาก่อ ห้ามปฏิเสธ สิงห์เหนือเอาแล้วหนึ่งตัว อันก็เอาก่ะ นั่นบ่เอาก็บ่ได้นะ บ่เอา ข้อยตัดออกสำมะโนครัว อ๋อ เจ้า เดี๋ยวรวมเนาะ รวม รวมเอา บ่ต้องอะเญาะอะแยะ จะหอมนี่รวมเอาเนาะ จะได้เป๋นยอดฉัตร ชั้นสูงสุดละ เจ้า เอาไปเลยหนึ่งตัว เจ้า แต่ว่า แต่ว่าแล้วบอก เดี๋ยวจะหื้ออันนี้อีก เจ้า เจ้า ตกลงนะ สาธุ ตกลง ถ้าอย่างอั้น ถ้าอย่างอั้น ค่ะ ถ้าอย่างอั้น บ่ได้อยู่ตวยตุ๊อุ๊ยละ จะตัดออกสำมะโนครัว มาเอา มาเอาเจ้า จะอยู่ตวยตุ๊อุ๊ย จะเกาะผ้าเหลืองเหมือน นั่นน่ะ ป้อเลี้ยงเปิ้น นั่นน่ะ เกาะกั๋นขึ้นไป ของป้อเลี้ยงเป๋นเก๊าเป๋นกั๋นขึ้นละ ฉัตรใหญ่ของเปิ้น เกาะขุนน้าแข้งก็ได้เจ้า หัวเบิด เบิดป้อเลี้ยงอย่ามาตานได้บอกเปิ้น เจ้า ขอเกาะขุนน้าแข้งอย่างเงี้ย เจ้า สาธุ อนุโมทนาเน้อ เจ้า เจริญ สาธุ ปอน บุญฮักษา ก็อนุโมทนาบุญขอบคุณเน้อ เมื่อเจ๊าวันนี้เป๋นมหากุศล ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตันเต้า ครอบครัวบ้านหนองแต้น สันป่าตอง ร่วมโมทนาเป๋นเจ้าภาพหุ้มปิดทองฉัตรบริวารพระธาตุหนึ่งตั๋ว 8,000 แล้วก็ของโยมแม่จันดี วิสุทธินันท์ พร้อมครอบครัว ลูกหลานตันเต้า บ้านเจดีย์แม่ครัว แถมหนึ่งตั๋ว 8,000 ตึงหมดฉัตรบริวารมีสี่ตั๋ว ฉัตร สัปปะโทนแหมสี่ตั๋ว ตั๋วละ 8,000 บาท ตั๋วใหญ่ตั๋วหลวงนั้นได้ละ เป๋นของป้อเลี้ยง เฮาได้เกาะได้ก๋ำได้บุญได้เปิ้น ก็อนุโมทนาบุญตวย แล้วก็มีโยมแม่ศรีนวล รันจวน ร่วมโมทนามาแถม 200 ก็อนุโมทนาขอบคุณเน่อ ต้านตี้ฟังอยู่ บ่ใจ้ว่า โอ้ เฮาบ่ได้ฮอมนัก บ่ได้อู้ บ่ใจ้เน่อ โทรเข้ามาได้ จะฮอมก็ได้ บ่เป๋นหยัง อย่างตุ๊ลุงบอกนะ บุญแล้วแต่ผู้มีบุญร่วมกั๋น จะฮอมนักฮอมน้อย ฮอมเต้าใดก็เป๋นบุญ ร่วมบุญกุศล ก็เป๋นนาบุญของปี้น้องศรัทธาเฮาตวยตี้มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา เปิ้นเป๋นเก๊าเป๋นกั๋น เป๋นต้นบุญหื้อเฮามาตลอด ก็ขนาดในยุคโควิด เฮาได้ร่วมกั๋นดำเนินกิจพระศาสนามาอีกก็ดีละ ใผจะร่วมอู้จ๋ากับตุ๊ลุง เอ้า เข้ามาเน่อ 081 783 6540 วันนี้หยังดักปิ้งกั๋นไปหมดเนี่ย หึ กั๋วบารมีเปิ้นกะ ยังได้ดักปิ้งบินบ่อยหมด วันนี้บ่ได้ไลฟ์สดตวย เพราะว่าเอาโทรศัพท์ไปถอด อันเครื่องถอดนี่กุน มีไหมเอ่ย 081 783 6540 บุญกิ๋นบุญตานฮักษาเหมือนกั๋นเน่อ อยู่ไปกิ๋นไปตานไป สร้างบารมีธรรมไป ในยุคนี้เอาศีลเอาธรรมเป๋นสรณะตี้เปิ้งตี้เคารพ อย่างตี้ตุ๊ลุงบอกไปเตี้ย อย่างพระจันตะกุมารนั่นน่ะ เอา เด็กหญิงจันทร์คำ แสงบุญ ว่าจาใด จะเอาฉัตรตวยเปิ้นกี่ตั๋ว ถ้ามีเงินก็เอาก่ะเจ้า ปะเลอะ มัน อย่าง มันยัง ปะเลอะ หวาน ปะเลอะอย่างของอุ๊ยอะ ถ้ามีเงินเนี่ย โอ้ บ่ได้ถามว่าเจ้า หลับไปละ ดีละ ดีละ อุ๊ย ฮอมไป ว่าแต่ต๋ามหน้าบุญเฮาเนาะ เจ้า กิ๋นไป มีแต่ได้ก็ฮอมอัน เจ้า นั่นน่ะ เป๋นพละบุญกุศล เจ้า ฟังอยู่เจ้า ทุกวันนะ สาธุ อนุโมทนาอุ๊ยหม่อนเน่อ เจ้า เจริญปอน แม่อุ๊ยหม่อนจันทร์คำ แสงบุญ ก็แม่อุ๊ยเปิ้นก็ฮอมกิ๋นฮอมตานมาโดยตลอด บางเตื้อตุ๊ลุงก็อู้แต๊ เพราะอู้เล่น บ่ใจ้อู้แต๊ อู้เล่นกับแม่อุ๊ย หยอกล้อคนเฒ่าเน่อ บางพ่องบ่ฮู้ อ๋อ ตุ๊ลุงนี่ ตี้อันนี้เปิ้นอู้ เปิ้นบ่ ไอ้หยังก็บ่ม่วนนี่นะ ก็จะเป๋นเช่นเนี้ย 10 กว่าปี๋ ตี้ได้จัดรายก๋านมาก็อู้ญาติโยมจากใจ๋ บ่ได้เสแสร้ง อู้แต๊พ่องเล่นพ่อง ตี้แต๊ก็คือสาระคตินำมาหื้อ อันเนี้ยเล่นก็เล่น หยอกล้อไป หื้อมันหายง่อม หายเหงา หายเหงา บ่ได้มีเจตนาเป๋นอื่นใดเน่อ เจริญปอน ฮัลโหล ลุง เจ้า มาแล้ว ขายดี มาจากสันทรายเน่อ ฮะ มาจากสันทราย สันทรายบ้านหยัง สันทราย ต๋าบ้านเนี่ย เดี๋ยวป้อสานันท์ ใส่คุณอาเปิ้นจะฮอมทำบุญ ฮอมเต้าใด ปิดทอง กี่ล้าน ฮะ ฮอมกี่ล้าน สักล้านก็บ่ เออ จ้า ดีละ ล้านก็ดีละ ใผก่อ ฮอมทำบุญเต้าใดอะ ปิดทองหลังพระ แล้วแต่ก่อ อัน 1,000 เอา 1,000 เจ้าหลวง เดี๋ยวก่อนเน่อ ป้อหยังก่อ ป้อสานันท์ ใส่คุณอา ป้อสานันท์เนาะ เจ้า ชัย ชัยก็ว่าใจ๋ ชัย ชอช้าง แม่หยัง ชอช้าง ยอยักษ์ แม่หยัง แม่เตียมอะ ตุ๊ลุง แม่เตียม แม่เตียมบ้าแล้วน่ะ อ๋อ อันปี้สาว ชัยคุณนา ปี้สาวเสียแล้วฮู้บ่ อ๋อ บ่ฮู้อะ เออ เมือละ จี่ไปเรียบร้อยละ แกอยู่สันทรายเนี่ยตุ๊ เออ ก็ได้วันนั้นก็มาเล่าขวัญหากั๋นเยียะ เดี๋ยวถ้ามีโอกาสโทรเข้ามาหลังไมค์เน่อ ก็เดี๋ยวท่านี้ก็อู้หลังไมค์ มีเรื่องจะเล่าหลายอยู่ สาธุ สาธุเน่อ แม่คาวยังเมื่อก่อนเนี่ย เจ้า แม่คาวเนี่ยก่ะ เออ เออ สาธุ อนุโมทนา เออ อันนี้ก็เป๋นญาติ เมินๆ บ่ได้ปะกั๋น บ่เท่าเมินๆ บ่ล่ำได้ปะกั๋น วันนั้นก่ำลังเสวนาหากั๋นอยู่ เป๋นลูกผู้ปี้ โยมแม่เตียม เป๋นลูกผู้ปี้ เอา สายต่อไป อนุโมทนาบุญเน่อ กับโยมป้อสนั่น โยมปี้เตียม ชัยคุณา แม่คาว สันทราย ร่วมโมทนาบุญ สมทบในก๋านบูรณะปฏิสังขรณ์ พระเจ้าตันใจ๋ และพระธาตุเจ้าเจดีย์ของวัด 1,000 บาท ขอบคุณตวยเน่อ ในยกจะอี้ ศรัทธานาบุญเฮาก็ยังมีกุศลทำบุญสุนตานอยู่ ก็ขอขอบคุณตวย เหลือเวลาอีกประมาณ 3 นาที ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามาได้เน่อ เจ๊านี้ซ้ำเติมแหมกำอนุโมทนาขอบคุณยิ่งกับผู้ตี้ร่วมบุญกุศลเป๋นเจ้าภาพยอดฉัตรปิดทอง บ่ใจ้เอาอันนี้นะ อันเก่าเฮาจะเอาไปปิดซ่อม ถ้าเอาอันใหม่นี่ก็เสี้ยงนัก ปอดีจะเอาไปปิดทอง 100% แถมใหม่ เป๋นเจ้าภาพโดยมีโยมแม่จันดี วิสุทธินันท์ พร้อมครอบครัวลูกหลาน หนึ่งชุด หรือว่าหนึ่งต้นหนึ่งฉัตร 8,000 บาท โยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลาน บ้านหนองแต้น เป๋นเจ้าภาพหนึ่งตั๋วหนึ่งฉัตร เหลือฉัตรบริวารแถมสองตั๋ว แล้วก็ฉัตรสัปปะโทนแถมสี่ตั๋ว ตั๋วละ 8,000 บาท ความจริงหมื่นป๋าย แต่นี่ตี๋เฉลี่ยกั๋นไป มอกบ่หนักเกินไป ศรัทธาได้จ้วย โดยมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา เป๋นเก๊าเป๋นกัณฑ์เป๋นประธาน ในก๋านบูรณะครั้งนี้ เฮาก็ฮ่วมบุญตวยเปิ้น อย่างตี้แม่ปราณีว่าได้เกาะขนหน้าแข้งเปิ้นขึ้นก็เอา ก็จ้วยกั๋นไปเตื่อมตุ้ม จ้วยกั๋นดัน จ้วยกั๋นผลัก ไปพร้อมๆ กั๋นในก๋านสร้างบุญกุศลเน่อ มีแหมก่อ 1 นาทีสุดท้าย ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง อู้กั๋นนัว ใค่หัวกั๋นม่วน ยามเจ๊า ใค่เครียด ใค่เหงา สุขภาพจิตจะได้ดีขึ้นเน่อ ก็โทรเข้ามาได้ 081 783 6540 เข้ามา ใผจะอู้จะจ๋าตวย มีแล้วเนาะ บ่มีก็จะได้ล่ำได้ลากั๋นเนาะ 6 โมงพอดี เออ 7 โมงพอดี ก็เดี๋ยวจะได้เข้าก๋านเข้างานหน้าตี้ใผหน้าตี้มัน ปฏิบัติกิจในแต่ละวัน วันนี้ขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี บ่ว่าจะเป๋นสถานีวัดฝายหิน วัดหนองก๋าย สถานี CM 77 สถานี 96 สถานีของเจียงฮาย ตลอดจ๋นญาติโยมตี้ติดต๋ามฮับฟังฮับชมทุกท่านเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตา